উসমানীনগর উপজেলার 2 নং সাদিপুর ইউনিয়নর খালনিচর এলাকাত। আমরা দেখাইমু আপনারারে এবং বিস্তারিত আমরা জানার চেষ্টা করমু। অউ দেখউক্কা, ইখানো আদালতর রায়র পরে আজকে পুলিশ সহ অনেক মানুষ এই এলাকার জড়ো অইয়া এই পুরা মার্কেটটা আজকে ভাঙ্গা অর। অউ দেখউক্কা আপনারা, মহামান্য আদালতে একজন প্রবাসীর জাগা দীর্ঘ 30 বছর পরে উদ্ধার করিয়া আজকে দেওয়া অর ফিরাইয়া। তো আমরা আসলে এক পক্ষ খুব উত্তেজনা আমরা দেখরাম, একটু দেখাইরাম আপনারারে, আর এক পক্ষয় তারার আদালতে তারারে যে রায় দিছইন, অউ রায় অনুযায়ী তারা অউ দেখউক্কা একটা পক্ষ গাঙ্গর পারো তারা অপেক্ষমান, এমনকি আর একটা পক্ষয় তারা কাজ কররা, অউ দেখউক্কা কাজ কররা। তো আপনারা যারা দেখরা অবশ্যই অবশ্যই শেয়ার করউক্কা। আমরা প্রবাসীর লগে মাতমু, মাতার পরে আপনারারে দেখানির চেষ্টা করমু। আর আমরা আছি লাইভো, লাইভ যারা দেখরা অবশ্যই আপনারা শেয়ার করবা। অউ দেখউক্কা, দীর্ঘ 30 বছর পরে কোটি টেকার মার্কেট আজকে আদালতর রায়ে উদ্ধার করা অর। অউ দেখউক্কা। আর ইখানো যে পক্ষর দখলে আছিল এই মার্কেটটা, তারাও ইখানো আইছইন, আইয়া তারা এক আলাদা একটা পজিশনে উবাইয়া তারা আসলে তারা প্রশাসনর মানুষর সম্মানার্থে তারা আসলে নীরব ভূমিকা। তবে কিছু অকথ্য ভাষা গালাগালিও করা অর, আমরা ইখানো শুনতাম পাররাম। অউ দেখউক্কা মার্কেটটা, আমরা মার্কেটটা দেখাইরাম আপনারারে। আপনারা যারা দেখরা অবশ্যই একটা একটা করি শেয়ার করবা, কারণ আজকে অনেক প্রবাসী ভাই বইন অকল আমরার, তারা আসলে আস্থা হারাইলিরা আমরার বাংলাদেশর প্রতি। তারার কোটি কোটি টেকার সম্পদ, তারা আসলে কুন বিশ্বাসে ইলা রাখিয়া যাইতা যে একজনরে দিয়া গেলে হে জোরপূর্বকভাবে দখল করিলায়। আমরার আদালত তারার প্রবাসী অকলর এই ভূমি সম্পদ আদালতর মাধ্যমে ন্যায় বিচার পাইয়া একজন প্রবাসী আসলে কতটুকু সন্তুষ্ট, আমরা প্রবাসীর লগেও মাতমু। আমরা জানি যে আমরার দেশো এখনো ন্যায় বিচার প্রতিষ্ঠা আছে, ন্যায় বিচার চলমান। মহামান্য আদালত আজকে দীর্ঘ 30 বছর পরে একজন প্রবাসীর প্রায় কোটি টেকার মার্কেট জাগা সহ আজকে উদ্ধার করিয়া দেরা। ইখানো ডাইরেক্ট আদালতর মানুষ সহ, ম্যাজিস্ট্রেট সহ ইখানো উপস্থিত। আমরা আছি উসমানীনগর উপজেলার 2 নং সাদিপুর ইউনিয়নর খালনিচর বাজারো, সাদিপুর উত্তর খালনিচর বাজারো। আর যে লন্ডন প্রবাসী, তাইনর নাম কিতা? আব্দুল হক নামে একজন লন্ডন প্রবাসী, তাইনর ই মার্কেটটা ভোগ দখল করিয়া খাইছলা অউ গ্রামরউ। এর নাম জুনাইদ। যে একটা অভিযোগে আমরা পাইছি বা প্রশাসন কর্তৃক আমরা পাইছি জুনাইদ। তো দীর্ঘ 30 বছর পরে আজকে জাগাটা উদ্ধার করা অর। অউ দেখউক্কা। অনেকে দেখরা, আপনারা কমেন্ট করবা, কমেন্ট করি আমরারে আসলে লাইভটা ক্লিয়ার আছে নি, সাউন্ড আমরারে জানাইবা একটু, একটু জানাইলে আমরা বুঝতাম পারমু যে আমরার লাইভ ক্লিয়ার আছে। অউ দেখউক্কা। তো বিশেষ করি প্রবাস মানে সিলেট, আর সিলেট মানে প্রবাস। আমরা সব সময় কই, আমরার প্রবাসী অকলর লগে আমরার উত্তরাধিকারী সম্পর্ক। তো বিশেষ করি আমরার প্রবাসী ভাই বইন অকল যাতে তারা নিরাপদ থাকইন, সব সময় তারার সিকিউরিটি আমরা সিকিউর করতাম পারি, অকটাউ আমরার প্রচেষ্টা থাকবো। এমনকি প্রবাসী ভাইয়াইন অকল দুর্যোগ দুঃসময় আইলে আমরার ছায়ার মতো আমরার পাশে থাকইন। তো বিশেষ করি জাগা যার, কাগজ যার, জাগা তার। তো বিশেষ করি মূলত কাগজে পত্রে হয়তো এই প্রবাসী আব্দুল হক, যুক্তরাজ্য প্রবাসী, তাইন এই জাগার মালিক, যার কারণে মহামান্য আদালত রায় তান পক্ষে দিছইন। এমনকি আজকে উচ্ছেদ মামলার রায়টাও আজকে অইছে। তো আমরা দেখাইরাম ইখানো দুই পক্ষ আছইন, তো বিশেষ করি আদালত মাঝখানো আছইন। আমরা একটু দেখাই আপনারারে। ইখানো আসলে একটা বিশৃঙ্খলা সৃষ্টিও আর অইতো পারে হয়তো। জাহিদ হাসান ভাই, ধন্যবাদ সাউন্ড ক্লিয়ার থাকার কারণে। অউ দেখউক্কা, ইখানো দুই পক্ষ, যারা ভোগ দখল করিয়া খাইছলা, তারা এক পক্ষ, আর যারা আজকে রায় পাইছইন, তারা অইলাও এক পক্ষ। তো দুইও পক্ষ খালনিচর বাজারর সাইডে। ও দেখউক্কা। ও দেখউক্কা, আমরা উসমানীনগর উপজেলার খালনিচর বাজারো অবস্থান করছি। এমনকি খালনিচর বাজারর একটা মার্কেটর আজকে উচ্ছেদ মামলার রায় অইছে। মহামান্য আদালত থাকি আদালত আইছইন ইকানো, আইয়া উচ্ছেদ অভিযান চালাইরা, উচ্ছেদ করা, মার্কেটটারে ভাঙরা। ওটার জেরে হয়তো আজকে কোনো ধরনের কোনো দুর্ঘটনা ঘটতে পারে বা একটা অ্যাক্সিডেন্ট ঘটতে পারে। তো আসলে উভয় পক্ষ খুব উত্তেজনার মাঝে আছইন, আমরা যেটা লক্ষ্য করলাম। তো আমরা আসলে চাই প্রশাসন আরো জোরদার করুক, দরকার হয় ইকানো কোনো ধরনের কোনো বিশৃঙ্খলা যাতে না হয়, বিশৃঙ্খলা অইতো না করি প্রশাসন আরো বাড়ানি অইতো। আমরার যদি উসমানীনগর থানার এটা নজরও আয়লায় বা আমি তো আসলে এখতিয়ার নাই, আসলে ইকানো প্রশাসন প্রটোকলটা আর একটু জোরদার করা অইলে ভালা অইবো, অনেকটা বিশৃঙ্খলা থাকি হয়তো একটু রক্ষা পাইতে পারে মানুষ। আপনারা যারা দেখরা অবশ্যই শেয়ার করবা। আজকে একজন প্রবাসীর দীর্ঘ 30 বছর পরে কোটি টাকার মার্কেট, এমনকি জাগা, 30 বছর পরে মহামান্য আদালতর রায়ে উদ্ধার করা অর। ও দেখউক্কা। বাড়িতে আক্রমণ করছে তারা। জি? বাড়িতে আক্রমণ করছে। এখন হুনরাম আমরা যে ও দেখউক্কা দুইটা পক্ষ। দুইটা পক্ষ। আপনি একটু আগুয়ে রাখো, আগুয়ে গিয়ে তুলেন না। মানে তারা অস্ত্র অস্ত্র লইয়া তারা এনে কিতা করে ভাঙে। ও, আচ্ছা। তো বিশেষ করি প্রবাসীর বাড়িত হামলা অর এই মুহূর্তে, যতটুকু আমরা জানতাম পারলাম। একটা অইলো প্রবাসীর বাড়ি। মাহবুবুর রহমান, আলহামদুলিল্লাহ। তো বিশেষ করি যেটা আমরা ক্লিয়ার করলাম আপনারারে যে প্রবাসীর 30 বছর পরে জাগাটার উদ্ধার অর আদালত, মহামান্য আদালতর রায়ে। তো উদ্ধার অওয়ার একদিকে উদ্ধার অর আর অপরদিকে প্রতিপক্ষ আসলে খুব বেশি অকথ্য ভাষায় গালাগালি এক পক্ষ আর এক পক্ষরে করা অর। আর বিশেষ করি যেটা আমরা জানতাম পারছি যে প্রবাসীর বাড়িত ইতিমধ্যে হামলা চালানো অর, অকটাউ আমরা এখান থাকি অবজার্ভ করলাম।